ఈరోజు నేను గుత్తి వంకాయ కూర చేస్తున్నాను. కావలసిన పదార్థాలు చూపిస్తున్నాను. వంకాయలు తీసుకున్నాను, సాల్ట్, గుడ్డలు నువ్వులేసి పట్టి పెట్టుకున్న, గరం మసాలా, పసుపు, కారము, మెంతెమాకు, ఉల్లిపాయలు, అల్లం పేస్టు, చింతపండు, కొబ్బరి, టమాటా, పచ్చిమిరపకాయలు, జీరా పొడి. ఇప్పుడు ఇవి వంకాయలు కోసుకోవాలి 4 భాగాలు. తీసుకొని పొయ్యి వెలిగించి బాగానే పెట్టి నూనె వేసుకోవాలి అవి వేయించుకోవడానికి. ముందే వేయించి పెట్టుకోవాలి అవి వంకాయలు, లేకుంటే సేదు వస్తాయి. వేగిపోయినవి తీసేస్తున్నా. సరిపోతుంది. ముందుగా ఉల్లిపాయలు వేసుకోవాలి. టమాటా సన్నగా తరిగి పెట్టుకున్న పచ్చిమిరపకాయలు ఒక 4, టమాటా ముక్కలు, కొద్దిగా మెంతెమాకు వేస్తున్నాం. అల్లం పేస్ట్ ఒక చెంచా అల్లం పేస్ట్, పచ్చి వాసన పోయే వరకు కొద్దిగా వేయించుకోవాలి. పచ్చి వాసన పోయే వరకు వేయించుకుంటే బాగా టేస్ట్ ఉంటుంది. 1 స్పూన్ కారం, 1/2 కేజీ అన్నీ తింటే సరిపోతుంది.
ఒక అర్ధ స్పూను ఉప్పు, నువ్వులు, బుడ్డలు దంచి పెట్టుకున్న పొడి ఒక 3 స్పూన్లు వేస్తాం. కొద్దిగా పసుపు, కొద్దిగా జీరా పొడి, కొంచెం ధనియా పొడి, కొద్దిగా కొబ్బరి పొడి, చింతపండు గొజ్జు, ఒక నిమ్మకాయ సైజ్ అంటే చింతపండు గొజ్జు. వంకాయలు వేస్తాం. ఐదు నిమిషాల్లో ఉడికిపోతుంది. దగ్గరికి పడాలా. ఎప్పుడైతే మనకు ఆ కూర అయిందనేది ఉంటే పైకి నూనె తేలుతుంది, అప్పుడు మనం అయినట్లు బంద్ చేసుకోవాలి. మనం 1 నిమిషం ఉంటే ఇంకా అయిపోతుంది. దింపేస్తాను. ఇంకా ఇది ఆయిల్ అంతా పైకి వస్తుంది కదా, ఇంకా అయినట్టు అన్నమాట. మనకు అయిపోయింది. ఇంకా లైక్ చేయండి, షేర్ చేయండి, బెల్ నొక్కండి.